హలో అండి, నమస్తే. వెల్కమ్ టు ద స్పైస్ రూట్ తెలుగు. స్పైస్ రూట్లో ఈరోజు మనం వర్షాకాలంలో చలికాలంలో వచ్చే దగ్గు జలుబు నుంచి ఉపశమనం పొందడానికి జింజర్ గార్లిక్ సూప్ గురించి తెలుసుకుందామండి. ఈ సూప్ తయారు చేయడానికి స్టవ్ మీద ఒక గిన్నె పెట్టుకొని బటర్ వేసుకోవాలి. బటర్ కరిగిన తర్వాత ఇందులోకి చితక్కొట్టుకున్న వెల్లుల్లిపాయలు వేసుకోవాలి. అలాగే చితక్కొట్టుకున్న అల్లం కూడా వేసుకోవాలి. ఈ రెండింటిని లైట్గా ఫ్రై చేసుకోవాలి. ఇవి లైట్గా ఫ్రై అయిన తర్వాత ఇందులోకి కట్ చేసి పెట్టుకున్న క్యారెట్ అలాగే క్యాబేజ్ వేసుకోవాలి. ఇందులో వెజిటేబుల్స్ అనేది పూర్తిగా మన ఆప్షన్ అండి. నచ్చితే వేసుకోవచ్చు, లేకపోతే స్కిప్ చేసేసుకోవచ్చు. వీటిని ఎక్కువ ఫ్రై చేయాల్సిన అవసరం లేదు. లైట్గా పచ్చివాసన పోయే వరకు ఫ్రై చేసుకుంటే సరిపోతుంది. ఈ విధంగా ఫ్రై అయిన తర్వాత ఇందులోకి ఒక 2 గ్లాసుల వాటర్ వేసుకోవాలి. వాటర్ వేసుకున్న తర్వాత మంటను మీడియం ఫ్లేమ్లో పెట్టుకొని మూత పెట్టుకొని ఒక 10 నిమిషాలు మరిగించుకోవాలి. ఇది మరుగుతున్నప్పుడు మనం ఒక గిన్నెలోకి కార్న్ఫ్లోర్ తీసుకోవాలండి. 1 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ తీసుకుంటే సరిపోతుంది. ఇందులోకి కొద్దిగా వాటర్ వేసుకొని కలుపుకొని పక్కన పెట్టుకోవాలి. ఈ సూప్ 10 నిమిషాలు మరిగిన తర్వాత మనం కలిపి పెట్టుకున్న కార్న్ఫ్లోర్ని వేసుకోవాలి. అలాగే ఇప్పుడు ఇందులోకి రుచికి తగిన ఉప్పు, ఒక పావు టేబుల్ స్పూన్ మిరియాల పొడిని వేసుకోవాలి. అలాగే కొద్దిగా తరిగి పెట్టుకున్న కొత్తిమీరని వేసుకొని స్టవ్ ఆఫ్ చేసేసుకోవాలండి. ఇది గోరువెచ్చగా అయ్యే వరకు చల్లారనివ్వాలి. గోరువెచ్చగా అయిన తర్వాత సర్వ్ చేసుకుంటే సరిపోతుందండి. ఎంతో టేస్టీగా ఉండే జింజర్ గార్లిక్ సూప్ రెడీ అయిపోయింది. దీన్ని ఒక 2 రోజులు తీసుకోవడం వలన జలుబు దగ్గు నుంచి కొద్దిగా ఉపశమనం కలుగుతుందండి. అంతేనండి, ఎంతో టేస్టీగా అలాగే ఘాటుగా ఉండే జింజర్ గార్లిక్ సూప్ రెడీ అయిపోయింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. అలాగే ద స్పైస్